ล่ะ ญาติธรรมมาถามพระอาจารย์ว่า การปฏิบัติหั่นเป็นจั่งใด ข้าน้อยก็เลยถามเพิ่นกลับว่า เข้าใจจั่งใด คำว่าปฏิบัติเนาะ เข้าใจจั่งใดว่าคำปฏิบัติ เข้าใจคำสอนพระพุทธเจ้าว่าจั่งใด ข้าน้อยก็เลยถามไปจั่งซี้เนาะ ลาวก็ว่าพระพุทธเจ้าให้ฮู้ทุกข์ เหตุให้เกิดทุกข์เนาะ แต่ว่าหลักการปฏิบัติก็ดูแล้วว่าลาวสิยังอันนำตำราอยู่ ลาวเว้าไปแบบตำราหั้นนะ ข้าน้อยก็เลยว่ามาเอาจั่งซี้ ข้าน้อยก็เลยว่า เอาจั่งซี้ อันนี้บ่แม่นการสอน คือการแชร์ประสบการณ์ให้กันฟัง ข้าน้อยก็ว่าซี้เนาะ ข้อยมาเข้าใจ มาจับหลักได้ว่าพระพุทธเจ้าเพิ่นสอนหยัง พระพุทธเจ้าเพิ่นมาสอนให้ฮู้ทุกข์ เหตุให้เกิดทุกข์ เป็นหยังเพิ่นควรให้ฮู้ทุกข์ ย้อนว่าคนเฮานี่ มาหลงว่าเป็นเฮานี่มันทุกข์นี่นำกายนำใจเฮานี้ เพราะว่ามันเหตุให้เกิดทุกข์นี่ในว่ากายนี่เป็นเฮา ใจนี่เป็นเฮา นี่นะ ข้าน้อยก็เลยว่าจั่งซี้ แล้วบัดนี้ หลังจากที่ว่าข้อยฟังพ่อแม่ครูบาอาจารย์หลายองค์มา หลายองค์หลายๆ หลวงปู่หลวงตาหลายองค์ที่ว่าศึกษามาได้ฮู้จักเพิ่น ฟังธรรมข้อยก็ฟังหลาย ฟังจนเข้าห้องน้ำข้อยบ่มอดพุ้นนะ ก็เลยว่ามันก็หลงผิดหลงถูกหลงแม่นหั้นแหละ ก็เลยว่าจั่งซี้ สอนสู่ลาวฟัง ก็เลยมาพ้อพระอาจารย์ยัน พระอาจารย์ยัน ไปกราบเพิ่น กราบพระอาจารย์ยัน ก็เลยพระอาจารย์ยันเพิ่นชี้ให้เห็นว่า เจ้าเฮียนมาหลายแล้ว เพิ่นก็ถามว่าเจ้าปฏิบัติมาจั่งใด ฟังธรรมครูบาอาจารย์องค์ใดแด่มาหั้นแหละ ข้าน้อยก็เลยว่าจั่งซี้ หลาย ก็เว้าให้เพิ่นฟัง แล้วบัดนี้เจ้าฟังมาหลายแล้ว อาจารย์ก็เลยชี้ให้เห็นว่า บัดนี้ข้อยสิให้เจ้าหยุดอยู่ซื่อๆ บาดนี้ เมื่อข้อยฮู้ยินพระอาจารย์เพิ่นว่าให้เจ้าหยุดอยู่ซื่อๆ มันมาเข้าใจไปได้เลยในความรู้สึกข้อยว่า เอ้า อาจารย์องค์นี้เพิ่นชี้ให้เห็นจุดเดียวกับพระพุทธเจ้า คือพระพุทธเจ้าเพิ่นให้ปักหลักอยู่กับฐาน เมื่อเฮาปักหลักอยู่กับฐานแล้ว เฮาสิเข้าใจ กายนี่แม่นเฮา ใจนี่แม่นเฮาบ่หั้นนะ มันเป็นหยังคือมาทุกข์นำมันหั้นนะ ข้าน้อยก็เลยว่าจั่งซี้เนาะ เมื่อข้อยมาพิสูจน์เบิ่งว่ากายนี่ ใจนี่ ข้อยเข้าไปพิสูจน์เบิ่ง ทุกสิ่งอย่างที่ว่าเป็นกาย เฮาเข้าใจว่าเป็นกายเฮานี่ บ่ว่าแขนว่าขา บ่ว่าแขนว่าขา บ่ว่าอวัยวะทุกส่วนนี่ ตัดไปส่วนใดส่วนหนึ่งนี่ก็ เอ้า มันก็ยังบ่ตาย มันก็ยังบ่ตาย มันสามารถเอาของเทียมมาทดแทนได้ เอ้า มันบ่แม่นแล้วนี่ แต่ว่าตรงนี้มันต้องเข้าไปเห็นคักๆ เฮาต้องปักหลักกับฐานอยู่คักๆ ให้เข้าไปศึกษามัน ให้เข้าไปเห็นมันด้วยจิตด้วยใจ ข้าน้อยว่าซี้เนาะ บัดนี้จิตใจมันก็บ่มีเมืองพอ มันแสวงหา ซอกหาแต่สิ่งที่ว่ามันแสวงหาแต่สิ่งที่ดี สิ่งที่บ่ดีมันจะปฏิเสธออก มันจะปฏิเสธออกเลย สิ่งที่ว่าบ่ดีนี่ คันว่าปฏิบัติธรรมนี่มันเป็นสิ่งดีแม่นบ่ การให้ทานมันเป็นสิ่งดีแม่นบ่ แต่ว่าสิ่งที่ว่ามันคิดปรุงแต่งอันใดๆ มาบ่ดี มันจะว่าบ่เอา มันจะปฏิเสธ เฮาทุกข์ย้อนว่าเฮาแสวงหา ซอกหาความมันบ่มี ข้าน้อยก็ว่าซี้เนาะ ความมันบ่มีจริงที่พระพุทธเจ้าเพิ่นเว้า แต่ว่าสิ่งที่ว่าเฮามีหั้น มันมีอยู่ เฮาบ่ยอมรับ เฮาทุกคนก็เลยเป็นทุกข์ ข้าน้อยก็เลยว่าซี้เนาะ เฮาทุกคนนี่ก็เลยเป็นทุกข์ แล้วพระพุทธเจ้าเพิ่นชี้ให้เห็นว่า ทุกอย่างมันอนิจจัง ทุกขัง อนัตตา มันบ่เที่ยงจักอัน อ้าว คันมันบ่เที่ยงจักอันแล้ว มันมีหยังเป็นของเฮา มันแน่มันนอนบ่ อันใดทุกสิ่งอย่าง ในร่างกาย ในความนึกคิดจิตใจ ข้าน้อยละว่าจั่งซี้เนาะ ให้เข้าไปเบิ่ง เบิ่งคักๆ ข้าน้อยละว่าซี้เนาะ ตัวนี้มันต้องเข้าไปด้วยความรู้สึกแท้ๆ มันก่อนเห็น นั่นก็คือจั่งปักหลักอยู่กับกายให้ได้ อยู่กับความรู้สึกโตให้ได้ ข้าน้อยว่า ถ้าเจ้ายังแล่นไปนำความคิด นำอันนั้นอันนี้ สิไปแกล้งไปเพิ่มเติมปัญญาอันนั้นอันนี้ อันนั้นอันนี้อยู่ ปัญญามันจะบ่เกิด ถ้าเจ้าปักหลักบ่ได้ ฐานเจ้าบ่แน่น ข้าน้อยว่า ใจเจ้าบ่สงบ เจ้าจะบ่เห็นความมันฟุ้งในจิตใจเฮานี่ ในกายเฮานี่ที่มันเสื่อมสลาย ข้าน้อยก็ว่าซี้เนาะ เอาสิ อันนั้นให้เห็นจ้อๆ ข้าน้อยว่าเนาะ เฮาเกิดมานี่ พ่อแม่นี่ดีใจว่า ได้เดือนหนึ่งแล้ว 2 เดือนแล้ว 3 เดือน 4 เดือน 5 เดือน ไปจนฮอดปี จนฮอดแก่ชรามาฮอดวัยนี่ พระพุทธเจ้าเพิ่นชี้ให้เฮาเห็นตัวนี้ ที่ว่ามันเสื่อมสลาย ที่ว่ามันบ่มีอันใดเที่ยง มันบ่มีอันใดเที่ยง มันเป็นอนิจจังเบิดทุกอย่าง เพิ่นชี้ให้เฮาเห็น เฮาพัดดีใจว่าลูกหลานใหญ่เนาะ ดีใจว่าเฮาใหญ่ แท้จริงหั่นมันเป็นวัฏฏะของเขา มันเป็นการเสื่อมสลายของระยะวงของวงจรที่ว่าสรรพสัตว์เกิดขึ้นมา บ่ว่าสัตว์ บ่ว่าเฮา บ่ว่าทุกสิ่งอย่าง บ่ว่าต้นไม้ บ่ว่าสัตว์สาวาสิ่ง ข้อยละว่าซี้เนาะ สิให้เห็นตัวนี้ แล้วมาเมื่อมาอยู่กับจุดนี้แล้ว แล้วมันเข้าใจ บัดนี้มันบ่อยากแสวงหา มันบ่อยากวิ่งเต้นหยัง ข้าน้อยละว่าซี้เนาะ เมื่อมาอยู่กับความอยู่ซื่อๆ ที่พระอาจารย์เพิ่นชี้ให้บอก มันจะมีความรู้สึกออกมาสังเกต เพราะว่าหลักตัวนี้มันแน่น มันปักลงไปแล้วมันอยู่กับความรู้สึกตลอด มันจะเข้าใจ มันรู้สึกหยังมา มันจะเข้าใจ มันจะมีสิ่งที่ว่าออกมาสังเกต ถ้าเฮาเว้าว่ามีสิ่งนั้น อันอาข้าน้อยว่า คันถ้าว่าสิ่งนั้นมันบ่มีที่ว่าพระพุทธเจ้าเพิ่นเว้า เฮาจะเห็นตามความเป็นจริงที่ว่ามันเกิดขึ้น อ้าว มันมีเหตุ ทุกอย่างมันเกิดขึ้นเหตุและปัจจัยของมัน ถ้าบ่มีเหตุและปัจจัยมันจะบ่สามารถเกิดขึ้นมาได้ คือพระสูตรเพิ่นก็ว่าปฏิจจสมุปบาทเนาะ ข้าน้อยว่าให้ เมื่อสิ่งนี้มี สิ่งนี้ก็มี เมื่อสิ่งนี้บ่มี สิ่งนี้ก็บ่มี เพิ่นว่าเนาะ เมื่อสิ่งนี้ดับไป สิ่งนี้จึงดับไป ข้าน้อยก็ว่าเนาะ มันถืกกับตำราที่ว่าพระพุทธเจ้าเพิ่น สาวกเพิ่นเขียนมาเป็นปึ้มพระไตรปิฎกมาให้เฮาศึกษา มาเฮาเรียน ข้าน้อยว่าซี้เนาะ เมื่อข้อยมาอยู่กับฐานตัวนี้แล้ว มาอยู่กับความรู้สึกตัวตลอด ข้อยสิเข้าใจเรื่องราว ความนึกคิดจิตใจข้อยนี่ มันจะความทุกข์มันก็จะจางออก มันจะจางออก มันจะค่อยจางออก มันจะค่อยฮู้แจ้งไป ข้าน้อยละว่าซี้นะ ฮู้แจ้งหยัง บ่แม่นแจ้งในผู้อื่นเด้ บ่แม่นแจ้งว่าอันสิ่งนั้นสิ่งนี้ สิ่งนั้นสิ่งนี้ บ่แม่น แจ้งในความรู้สึกเฮานี่ว่า ความรู้สึกตัวนี้เกิดขึ้น อ้าว บ่ได้ตั้งใจ มันก็ยังรู้สึกขึ้น อ้าว ร่างกายนี่ เมื่อมันอยู่กิริยานั่งอยู่จังซี้ มัน คันถ้าว่ามันนั่งตลอด มันก็นั่งบ่ได้ มันก็ต้องเคลื่อนไหวของมัน อันนั้นแม่นผู้ใดบอกมันเคลื่อนไหว อันนั้นคือความเป็นปกติของสิ่งที่ว่าเพิ่นเอิ้นว่ามีชีวิต เขาต้องไปตามอิริยาบถของเขา ที่ว่าเขาเคลื่อนไหว ที่ว่ามันเป็นวัฏฏะของเขา ที่ว่ามันเป็นธรรมชาติของเขา ที่เฮามายึดว่าเป็นเฮาหั้นนะ ข้าน้อยว่า มันจะค่อยซึมซับเข้าไป เข้าใจจุดนี้ ข้าน้อยก็เลยว่าจังซี้ให้เนาะ ลาวก็ว่า เออ ข้อยก็บ่ได้ฟังจังซี้จักเทื่อ อันนี้ข้อย เมื่อข้อยฟังแล้ว แล้วข้อยมาสังเกตเบิ่ง เออ มันเป็นคือความครูบาอาจารย์เพิ่นเว้าแท้บ่ คือบ่แท้ ข้อยนี่ข้อยเข้าไปพิสูจน์เบิ่ง ข้าน้อยละว่าซี้ เข้าไปพิสูจน์เบิ่ง ความทุกข์นี่มันมาจากไส ทุกข์ย้อนว่าเฮาไปนำความรู้สึก บ่เห็นความรู้สึกนึกคิดหั้นว่ามันเป็นธรรมชาติของเขา เขาบ่สามารถอยู่ซื่อๆได้ เขาจะเห็น ตาเขาเห็นนี่ เขาก็จะคิด หูเขาได้ยินเขาก็จะคิด กายเขาสัมผัสเขาก็จะคิด ดังเขาได้ดมกลิ่นเขาก็คิด ย้อนเฮาได้เหตุปัจจัยตัวนี้มาอยู่กับกายนี้ เอิ้นว่ากายเฮา ข้าน้อยละว่าซี้เนาะ ถ้าบ่มีอายตนะนี่ มันจะบ่มีความรู้สึกหยังเบิด ข้าน้อยว่าให้ เพราะว่าทุกสิ่งอย่างพระพุทธเจ้าชี้ให้เฮาเห็นว่า ทุกสิ่งอย่างเกิดขึ้นด้วยเหตุและปัจจัยของมัน เมื่อเฮาเข้าใจว่าทุกอย่างมันเกิดขึ้นด้วยเหตุและปัจจัยของมัน เฮาจะอยู่กับแค่ขณะปัจจุบัน ข้าน้อยว่า มันจะบ่แสวงหาหลายนะ มันจะบ่แสวงหาซอกหาหลาย มันจะอยู่ขณะแค่ปัจจุบัน ปัจจุบันนี่ มันรู้สึกหยังก็ฮู้มัน มันเคลื่อนไหวหยังก็ฮู้มัน แค่ฮู้มัน ฮู้มันซื่อๆ ฮู้มันซื่อๆ แต่ว่ามันเคลื่อนไหวของมัน มันสิคิดไปก็เรื่องของมัน แค่เฮาฮู้ ฮู้แล้วก็ยอมรับมัน ยอมรับโดยที่บ่คัดค้านมัน เห็นจริงตามจริงมันที่ว่ามันเป็นอยู่ ในความเป็นปกติของเขา ความเป็นธรรมชาติของเขาเป็นปกติเขา เฮาบ่สามารถไปห้ามเขาได้ทุกอย่าง ข้าน้อยละว่าซี้เนาะ บ่สามารถไปห้ามไปเพิ่มไปเติมเขาได้ แม้แต่กินข้าวนี่ เจ้ากินอิ่มแล้วนี่น่ะ เจ้าสิไปอยากกินอีก มันก็เป็นทุกข์ ข้าน้อยว่า เขาเอาความปกติ ความเป็นพอดีของเขา ข้อยมาสังเกตเบิ่ง ข้อยมาศึกษาร่างกายข้อยนี่ มาศึกษาร่างกายจิตใจที่ว่าเฮาเข้าใจว่าเป็นเฮา ของเฮานี้ ข้าน้อยก็ว่าจังซี้ให้ ลาวก็นั่งฟังหลายเติบอยู่ แล้วลาวก็ขอแนะนำว่ามีคนรอบข้างลาวเป็นยังจับหลักบ่ได้นะ ยังจับหลักบ่ได้ ข้าน้อยก็แนะนำว่าให้อยู่กับสตินี่แหละ ก็คือจั่งอยู่กับความรู้สึกตัวตลอด บ่มีตัวใดที่จะไปฮอดจุดหมายได้นอกจากตัวเดียวนี้ ข้าน้อยว่าให้ ฟังคำพ่อแม่ครูบาอาจารย์ก็เพื่อเป็นแนวทาง เป็นแผนที่ให้เฮาเดินตาม ให้เฮาฮู้ บ่ให้เฮาสงสัยลังเลซื่อๆ ข้าน้อยว่า ถ้าอยากให้แจ้งใน ในจิตใจในร่างกายเฮานี่ คืออยู่กับความรู้สึกโตแนวเดียว ข้าน้อยว่าให้ อยู่กับความรู้สึกโตแนวเดียว เฮาจะรู้ความเป็นจริงของความนึกคิดจิตใจเฮาได้ ตามสติปัญญา ตามกำลังเฮาที่เฮาเห็นได้ ข้าน้อยว่าสิล่ะให้ มันจะเห็นผู้อื่น มันจะเห็นผู้อื่นว่ามันก็เป็นความจริงของไผของมัน ที่ว่าเห็นเขา ปัญญาเขาเห็นได้ส่ำนั้น เฮาก็เห็นได้ส่ำนี้ของเฮา ต่างคนต่างกิน ต่างคนต่างเห็น ข้าน้อยละว่าสิเนาะ ต่างแต่ว่าผู้ใดมันสิเวียนเกิดเวียนตาย มันถือของไผของมันหั่นนะ ข้าน้อยว่าให้ แต่ทั้งนี้ทั้งนั้นต้องเข้าใจว่าพระพุทธเจ้าเพิ่นสอนเฮาหยัง ครูบาอาจารย์องค์นี้เพิ่นเว้าแนวทางเดียว เพิ่นเว้าความหมายเดียวกับพระพุทธเจ้าบ่ ถ้าว่าเฮาบ่อยากหลงหลาย ข้าน้อยก็ว่าสิเนาะ ถ้าว่าเพิ่นเว้าแนวเดียว พระพุทธเจ้าเพิ่นให้ฮู้หยัง เพิ่นให้ฮู้ทุกข์เนาะ อันฮู้อริยสัจสี่ คันเว้าตามพระสูตร ข้าน้อยว่า ให้อยู่กับสติปัฏฐานสี่ คันว่าละว่าจั่งซี้เนาะ ให้เนาะ แล้วก็ให้ฮู้เหตุที่ว่ามันเกิดทุกข์หั้นนะ คือปฏิจจสมุปบาท ข้าน้อยว่าให้ บัดนี้เป็นหยังเพิ่นก่อนว่าให้เฮาเดินมรรค มรรคมีองค์แปด ข้าน้อยว่าแต่กี้ข้าน้อยก็มืดมัวคือกัน เพิ่นให้เห็นถูกต้องก่อน ข้าน้อยว่าสิล่ะ ถ้าเฮาเห็นในขณะปัจจุบัน รู้สึกในขณะปัจจุบันนี่ เห็นตามความเป็นจริงที่กายใจมันเคลื่อนไหว ที่มันได้เหตุและปัจจัยมันมานี่ ทางอายตนะเฮานี่ เฮาเข้าใจฮู้แจ้งนำมันนี่ เฮายอมรับมัน เปิดใจยอมรับมัน แล้วก็เห็นตามจริงๆ ที่มันเป็น โดยที่บ่ต่อต้านมัน ข้าน้อยว่าให้ เบิ่งตามความเป็นจริงไปนี่ มันจะเบาขึ้น ข้าน้อยว่า จิตใจเฮามันจะเบาขึ้น มันจะฮู้เห็นตามความเป็นจริงว่า เฮาบ่สามารถเข้าไปบังคับความนึกคิดจิตใจ แม้แต่ร่างกายที่มันเสื่อมสลายในขณะนี้ได้ ข้าน้อยว่า มันจะเข้าใจตัวเองหลายขึ้น ข้าน้อยละว่าสิเนาะ อันความทุกข์มันก็จะลดน้อยถอยลง มันจะค่อยจางไปจืดไป ข้าน้อยก็ว่าจั่งซี้ มันจะบ่อยากไปสนใจกับเรื่องราวทางนอก มันก็จะสนใจกับในขณะที่เฮารู้สึกได้นี่ซื่อๆ ข้าน้อยก็เลยว่าจั่งซี้ โดย ก็ได้แชร์ส่ำนี้แหละ พระอาจารย์ให้ฟังหั้นนะ ให้ญาติธรรมฟัง ข้าน้อย ก็เอาตามความรู้สึกที่ว่าเห็นได้นี่แหละ ข้าน้อย เอา ดีแล้วล่ะ โดย ดีแล้ว ดีแล้ว โดย เอาส่ำนี้ล่ะก่อนนะ